హే గాయ్స్, వెల్కమ్ బ్యాక్ టు వన్ మోర్ మినీ వ్లాగ్. ఈ బెంగళూరులో వెదర్ ఏంటో అర్థమే కాదు. ఏ సీజన్లో ఏవే వస్తాయో కూడా అర్థం కాదు. ప్రజెంట్ ఈరోజు అయితే ఫుల్ వాన పడతా ఉందన్నమాట. వానలో నాకు కాఫీ తాగడం అంటే చాలా ఇష్టం. అందులోనూ విత్ కంపెనీ ఇస్తే ఇంకా ఇష్టం. సింగిల్గా అంతగా అనిపించదు కానీ తాగాలి అని. బట్ ఎవరైనా కంపెనీ ఉంటే మాత్రం ఇంకా ఇష్టం. దానికోసమే ఇంకా సౌమ్య కాఫీ అయితే పెట్టేస్తా ఉంది. ఫైనల్గా అయితే అయింది కాఫీ. ఇంకా వాన్లోకి వెళ్ళి తాగేయడం అనమాట. వాన్లో అంటే మరి వాన్లో కూర్చొని ఏం తాగము, కొంచెం పక్కన ఇంకా తాగేస్తున్నాం. చీర్స్.